드디어 오랜만에 실시간 켰어요. 그래 먹었다 어쩔 건데 메롱. 네네 복수비즈 메롱. 안녕하세요. 실시간 켰어요. 키킹 내가 복수한다고 했지? 에? 감기에 걸렸는데 갑자기 남자 목소리가 됐어요. 감사합니다. 하하, 기분 탓일 거예요. 화이팅. 스트레스 받을 때는 매운 것을 드셔보세요. 네, 안녕히 가세요. 싫은데 내가 복수한다고 했지? 에? 싫은데 싫어. 안녕하세요. 실시간 꺼요. 여러분, 제가 영상을 자주 올리지 않지만 지금부터라도 열심히 해보려 합니다. 기다리셨던 분들 죄송합니다. 앞으로 자주 올릴게요. 여러분들이 구독, 좋아요를 눌러주신다면 제가 힘을 내고 편집을 열심히 할 수 있을 것 같아요. 앞으로도 화이팅하고 영상을 자주 올리겠습니다. 약속. 그리고 게임 영상과 버슬 영상을 번갈아 가면서 올리겠습니다. 그럼 안녕.